แจ้งเตือนพี่น้องเกษตรกรชาวนาไทย โดยเฉพาะแถบแถวบ้านอีสานบ้านเฮาเนาะพี่น้องเนาะ อย่าหาทำแบบนี้เด้อพี่น้องเด้อ อย่าหาทำเด็ดขาดเลย เผลอๆ นี่โดนจับ โดนปรับ โดนติดคุกติดตารางเนาะครับเนาะ ไว้เนื้อเชื่อใจกันบ่ได้อีกต่อไป เฮาก็จะบ่ได้ขายข้าวกับร้านเพิ่นอีกต่อไป ปัญหามันก็คือว่า เรื่องของเรื่องก็คือว่า มีเกษตรกรหัวหมอพี่น้อง ถือว่าหัวหมอเลยแหละ หัวใสหัวหมอเนาะครับเนาะ เจ้าของปลูกข้าว เจ้าของนี่ปลูกข้าวนาปังพี่น้อง ปลูกข้าวนาปังข้าวเจ้านะ ข้าวนาปังก็คือข้าวขาวเนาะครับเนาะ ข้าวตากแห้ง ข้าวขาว ข้าวนาปัง มาเก็บเกี่ยวช่วงนี้ก็คือพร้อมกับข้าวเจ้า ดกข 15 เก็บเกี่ยวพร้อมกันบัดนี้ อาศัยที่ว่าช่วงชุลมุน อาศัยช่วงที่ลูกน้องเพิ่นไปตรวจข้าวแล้วตรวจบ่คักนั่นนะ ปรากฏว่าตีเป็นข้าวเจ้าหอมมะลิ กข 15 ราคามันก็สูงเด้ละเนาะ เจ้าของเอาไอ้ข้าว กข 15 นี่ไปรวยหน้ากระสอบหนึ่งจังซี่นี่ นอกนั้นเป็นข้าวนาปังเบิดเลย จะเป็นหลายตันละพี่น้อง หลายตันละ กองโอโยเลย หลายตันเลยแล้ว ถ้าเขาขายข้าวนาปังอะ เต็มที่เขาขายสดนี่ก็ได้อยู่ 4,000 ปลายเนาะครับเนาะ 4,000 ปลายถึง 5,000 นี่แหละ บ่ฮอด 5,000 หรอก 4,700 4,800 นี่ ข้าวนาปังอะ ตอนนี้นี่ ข้าวขาวเนี่ย ข้าวปทุมนี่ ประมาณนี้ 4,700 4,800 เนี่ย แต่ว่าเพิ่นหัวใสบัดนี้ เอาข้าวเจ้า ดกข 15 เอาไปรวยหน้า เอาไปใส่ถังหน้ามันน่ะ ข้าวเทจาน ก็คือเอารถเกี่ยว เกี่ยวเสร็จเรียบร้อยแล้วก็คือเอารถไปตรงเลยนั่นนะ พอใส่รถปุ๊บ ตอนจะเอาไปขายนี่ เอาข้าว กข 15 รวยหน้าบัดนี้ ทีนี้ยามไปขายลูกน้องเพิ่นก็ไปเบิ่งว่าเป็นข้าว กข 15 แม่นบ่ ก็ตันละ 11,000 พุ้นแล้ว ตันละ 11,250 บาทพุ้นแล้ว ได้ราคา แต่ว่าสำหรับเงินทอง สำหรับราคานี่ ร้านข้าวหรือว่าโรงสีเพิ่นบ่ค่อยซีเรียสเท่าใดนะครับเนาะ หลุบนี่หลุบแน่นอนอะ แต่ว่ามาหลุบหรือว่ามาเสียความรู้สึกก็ตอนที่ว่า ตอนเทข้าวนี่ก็เทลงรวมกันกับข้าวเจ้า ดกข 15 เป็นกองใหญ่ๆ ของเพิ่นอยู่ในร้านนั่นน่ะ อยู่ในโกดังนั่น เอาไปเทรวมกันบัดบัดเด โอ้ย พอเพิ่นเอามาตรวจอีกเทื่อหนึ่ง ปรากฏว่าพอไปตรวจเบิ่งข้าวอีกเทื่อหนึ่ง ปรากฏว่า